నచ్చితే లైక్ చేయండి. కింద ఉన్న రెడ్ కలర్ బటన్ సబ్స్క్రైబ్ బటన్ చేసి దాని పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి మన ఛానల్ నుంచి వచ్చే లేటెస్ట్ నోటిఫికేషన్స్ అన్ని ముందుగానే పొందుతారు. సో ఫ్రెండ్స్, వాళ్ళ టాపిక్ చూసుకుంటే మనం ఎప్పుడైతే కైన్ మాస్టర్ ఎడిటింగ్ చేయాలని చూస్తే కొన్నిసార్లు లేయర్స్ కానీ వీడియోస్ కానీ యాడ్ చేస్తే మనకి అన్సపోర్టెడ్ ఫైల్స్ అని చూపిస్తుంది. ఎగ్జాంపుల్ కింద నేను ఇప్పుడు ఒక వీడియోని యాడ్ చేసి చూపిస్తాను. మీకైతే ఎట్లా చూపిస్తుందో మీకు చూపిస్తాను. మనం ఇక్కడ ప్లస్ సింబల్ క్లిక్ చేసుకొని నేనైతే 16:9 ఆస్పెక్ట్ రేషియో సెలెక్ట్ చేసుకొని మనమైతే వీడియో ఓపెన్ అయినా మనకు చూసుకోవచ్చు. అన్సపోర్టెడ్ ఫైల్ అని చూపిస్తుంది. మనము కంప్యూటర్లో స్క్రీన్ రికార్డింగ్ చేసి దాన్ని మనము యాడ్ చేయాలనుకుంటే మనకి అన్సపోర్టెడ్ అని చూపిస్తుంది. దీన్ని వాళ్ళ వీడియోలో నేను ఎట్లా సపోర్ట్ చేయాలో చేస్తారో MP3 కింద ఎట్లా కన్వర్ట్ చేసుకోవాలో చూపిస్తాను. ఈ వీడియోని మాత్రం ఎండ్ వరకు చూడండి. సో ఫ్రెండ్స్, మనకి ఇక్కడ చూసుకోవచ్చు, మనకి ఇక్కడ కనిపిస్తుంది కదా వీడియో కన్వర్టర్ అని చెప్పి, అదే మనకి ఈ అప్లికేషన్. మనం దాన్ని అయితే ఈ అప్లికేషన్ అయితే ఓపెన్ చేసుకోవడమే. ఓపెన్ చేసుకోగానే మనకి ఇంటర్ఫేస్ అయితే మనకి ఇట్లా కనిపిస్తుంది. వీడియో కన్వర్టర్, రియల్ వీడియో కన్వర్టర్ అని చెప్పి ఇక్కడ చూసుకోవచ్చు. మనకి స్లో మోషన్ ఉంది, వీడియో కట్టర్ అని ఉంది, నెక్స్ట్ స్లో మోషన్ ఉంది, వీడియో జాయినర్ ఉంది, అండ్ నెక్స్ట్ మనం చూసుకున్నట్టయితే ఇక్కడ వీడియో జాయినర్ ఉంది, ఆడియో కట్టర్ ఉంది. మనమైతే దీన్ని యూజ్ చేసుకొని ఆడియోని స్ప్లిట్ చేసుకోవచ్చు. అట్లా రివర్స్ మన వీడియోని రివర్స్ చేసుకోవచ్చు. మనకి ఇక్కడ వీడియో కట్టర్ చేసుకొని మనమైతే వీడియోని కట్ చేసుకొని మనం స్ప్లిట్ చేసుకొని వాటిని యూజ్ చేసుకోవచ్చు. స్లో మోషన్ యూజ్ చేసుకొని స్లో మోషన్ వీడియోస్ కూడా మనకి ఇక్కడ కన్వర్ట్ చేసుకోవచ్చు. అట్లా మనం ఇక్కడ జాయినర్ యూజ్ చేసుకొని టూ క్లిప్స్ని అయితే మనము సపరేట్ క్లిప్స్ని అయితే మనం దీంట్లో యాడ్ చేసుకోవచ్చు. మనకి ఇక్కడ సబ్స్క్రిప్షన్ చూసుకోవచ్చు. మనకి ఫీచర్స్ అయితే మనకి ఇక్కడ ఉన్నాయి. దీనికి వచ్చేసి 150 రూపీస్ లైఫ్ టైంకి సబ్స్క్రిప్షన్. ఎవరికైనా కావాలనుకుంటే తీసుకోవచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు నేను కావాల్సిన వీడియోని అయితే నేనైతే సెలెక్ట్ చేసుకుంటున్నా. మనకి ఇక్కడ చూసుకోవచ్చు వీడియో ఇన్ఫర్మేషన్ మొత్తం ఉంది. మనకి WME1 నుంచి దీని అయితే MP4కి కన్వర్ట్ చేసుకుంటున్నా. ఇక్కడ మనం అయిపోగానే మనం ఇక్కడ యారో మార్క్ని అయితే మనం క్లిక్ చేసుకోవాలి. మనం యారో మార్క్ని క్లిక్ చేసుకోగానే మనకి నెక్స్ట్కి అయితే ప్రాసెస్ అయిపోతుంది వీడియో. చూసుకోవచ్చు. మనకి ఇక్కడ ఏది కావాలనుకుంటే అక్కడికి కామన్, ఆండ్రాయిడ్, యాపిల్ మనం ఏ ఫీచర్లో కావాలనుకుంటే ఆ ఫీచర్లోకి అయితే మనమైతే ఎక్స్బాక్స్ మీకు మొత్తం ఉంది కంప్రెస్ చేసుకోవడానికి. నేను MP4 కాబట్టి నేను MP4లోకి నేను సెలెక్ట్ చేసుకుంటున్నా. మీరు వేరే వాళ్ళు పంపించాలనుకుంటే ఫైల్లోకి అట్లా మీకు సంబంధించిన ఫార్మాట్లోకి అయితే మీరైతే కంప్రెస్ చేసుకోవచ్చు. చాలామందికి ఫైల్స్ని పెద్దపైతాయి. సో ఇక్కడ మనం చూసుకోవచ్చు. మనకి ఇక్కడ కూడా చేంజ్ చేసుకోవడానికి ఉంది. MP4 ఇక్కడ వీడియో సెట్టింగ్స్, మనకి వీడియో సెట్టింగ్స్ని మార్చుకోవాలనుకుంటే, లేదంటే ఆడియో సెట్టింగ్స్ కావాలనుకుంటే ఆడియో సెట్టింగ్స్ని మనం ఇక్కడ నుంచి అయితే మనమైతే కంట్రోల్ చేసుకోవచ్చు అన్నిటిని. ఇప్పుడు మనకి WME నుంచి నాకైతే MP4 కింద వీడియో అయితే కన్వర్ట్ అయిపోతుంది. ఇది కంప్లీట్ అయిపోగానే మనం అయితే ఆరో మార్క్ని క్లిక్ చేసుకున్నాం. మనకి ఇక్కడ రెండరింగ్ అయిపోతుంది. నేనైతే ఫాస్ట్ ఫార్వర్డ్ వేసిన 100% కంప్లీట్ కాగానే మనకైతే రెండరింగ్ చూసుకోవచ్చు. 100% కాగా మనకి ఓపెన్ విత్ షేర్ ఉంటుంది. మనకు కావాలనుకుంటే ఓపెన్ విత్ అంటే కైన్ మాస్టర్లోకి ఓపెన్ చేసుకోవాలంటే ఓపెన్ విత్ అని చెప్పి క్లిక్ చేసుకోవడమే, లేదంటే షేర్ చేసుకోవాలంటే షేర్ చేసేసుకోవడమే మనకి. ఇప్పుడు నేనైతే చూసుకుంటే ఈ వీడియో అయితే మనకి కైన్ మాస్టర్లో సపోర్ట్ అవుతుందా, ఓపెన్ అవుతుందా లేదా అని చెప్పి కైన్ మాస్టర్ని ఓపెన్ చేసుకుని అయితే మనకి చూసుకుందాము. నేనైతే కైన్ మాస్టర్ యాప్ని ఓపెన్ చేసుకుంటున్నాను. ఓపెన్ చేసుకోగానే మనకి ఇట్లా కనిపిస్తుంది. మనమైతే కైన్ మాస్టర్ ఓపెన్ చేసుకొని మన యాజ్ యూజువల్ వీడియోని ఎట్లా సెలెక్ట్ చేసుకుంటున్నామో ప్లస్ సింబల్ని క్లిక్ చేసుకొని నేనైతే వీడియోలోకి వెళ్ళిపోయినా. బ్యాక్ వెళ్ళిపోయాం. మనం ఇక్కడ ప్లస్ని క్లిక్ చేసుకున్నాం. ప్లస్ సింబల్ క్లిక్ చేసుకున్నాం. మన రేషియో 16 ఇస్తుంది యూట్యూబ్ది. ఇక్కడ చూసుకోవచ్చు. మనకి ఇక్కడ చూసుకున్నట్టయితే మనకి ఇక్కడ వీడియో కన్వర్టర్ ఉంది కదా, ఈ వీడియో కన్వర్టర్ అన్నప్పుడు మనకి ఇట్లా వార్నింగ్ వస్తే కాకపోతే మనకి వీడియో వచ్చేస్తుంది. సో ఫ్రెండ్స్ చూసుకోవచ్చు, ఈ వీడియో అయితే మనకి కన్వర్ట్ అయిపోయింది MP3 కింద. చూసుకోవచ్చు ఎట్లాంటి క్వాలిటీ లాస్ అవ్వకుండా మనకైతే మనకి పెద్ద సైజు ఉన్న వీడియో అయితే మనకి MP3 వీడియో కిందకైతే కన్వర్ట్ అయిపోయింది. సో ఫ్రెండ్స్, ఇదైతే నేను రీసెంట్గా అప్లోడ్ చేసిన వీడియో. కాపీరైట్ కొత్త టూల్, కాపీరైట్ మ్యాచింగ్ టూల్. దాన్ని చూడకపోతే కింద ఐకార్డ్స్లో వదిలేస్తాను, కింద డిస్క్రిప్షన్ ఉంటుంది, దాని ఐకార్డ్స్లో వదిలేస్తాను. చూడండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.